지난 10월 14일 시진핑 주석은 중국 선전특구 지정 40주년 기념식에 참석하여 52분 가까이 연설을 했는데 미국의 대중국 압박이 극에 치닫고 있는 와중에 전 세계 언론사들은 이 자리에서 시진핑 주석이 미국을 상대로 특별한 언급을 할 것이라는 기대를 품고 시진핑 주석의 한마디에 귀를 기울이게 됩니다. 하지만 시진핑 주석의 연설에는 미국에 대한 언급이 전혀 없었을 뿐 아니라 연설 45분이 지나 갑자기 3분 동안 4차례나 기침을 하고 3차례나 물을 마시는 모습이 중계되게 됩니다. 시진핑 주석이 기침을 할 때마다 중계 카메라는 급하게 참석자들을 비추며 그가 목을 가다듬거나 물을 마시는 장면을 중계하지 않기 위해 노력하는 모습을 보였지만 그의 기침 소리와 물을 마시는 소리가 생생히 중계된 것입니다. 女士们、先生们、同志们，시진핑 주석의 연설 중 있은 연이음 기침 파문은 긴 연설 과정에서 넣을 수 있는 생리현상이라는 의견도 있었지만 이 선전특구 40주년 기념 행사 이후 광저우시 등지에서 있을 모든 추후 일정들을 취소하고 급하게 북경으로 돌아간 것을 보고 시진핑 주석이 혹시 코로나에 감염된 것이 아니냐는 추측도 나오고 있다고 합니다. 사실 시진핑 주석은 선전특구 행사 참석에 앞서 10월 12일부터 광동성 일대를 시찰하면서 마스크를 쓰지 않은 채 시민들과 밀접한 접촉을 한 것으로 알려졌는데 홍콩 언론에 따르면 이 과정에서 시진핑 주석이 코로나에 노출되었을 수도 있다는 것입니다. 10월 1일부터 8일까지 중국은 최대 명절인 국경절 휴가를 보냈다고 하는데 그 기간 동안 중국 내 6억 명의 사람들이 이동을 했으며 이 여파로 2개월 동안 확진자가 없었던 산동성 청도시에서 코로나 확진자가 급속히 증가하고 있어 제2의 우한이 되는 것이 아니냐는 우려가 나오는 와중에 시진핑 주석의 기침 파문이 일어 그가 코로나에 걸린 것이 아니냐는 목소리가 나오고 있는 것입니다. 시진핑의 기침 파문은 선전 증시에도 영향을 미쳐 어렵게 상승세로 돌아섰던 주가지수가 그의 기침이 있은 후 곧바로 0.8%나 하락하였으며 19일까지 예정되어 있던 남방 시찰 일정이 돌연 취소되며 급히 북경으로 돌아가면서 증시가 크게 요동쳤다고 합니다. 또한 일각에서는 시진핑 주석에 대한 암살 시도가 있어 급하게 모든 일정을 취소하고 북경으로 돌아간 것이 아니냐는 조심스러운 의견도 나오고 있는데 이런 추측을 하는 이유는 다가오는 10월 26일에 북경에서 19기 당 중앙위원회 5차 전체 회의가 열리기 때문입니다. 알려지기로 이번 전체 회의에서는 이례적인 조례까지 만들어 시진핑 주석의 권력을 강화하는 의결을 한다고 알려졌는데 이를 저지하기 위해 반대파들이 그를 제거하기 위한 안살을 시도할 수도 있다는 것입니다. 일본에서 중국 전문가로 유명한 노구치 히로유키가 2017년 밝힌 주장에 따르면 2012년 시진핑 주석이 권력을 장악한 이후부터 10여 차례에 달하는 암살 시도가 있어왔으며 그 방식은 독약, 독침, 시한폭탄, 저격총 등의 여러 방식이 있어왔지만 이런 사실은 모두 중국 당국에 의해 철저히 비밀에 붙여져 오고 있다고 합니다. 노구치 히로유키가 밝힌 것 중 하나는 2017년 크리스마스 전날 저녁에 시진핑이 폭탄 공격을 받아 인민해방군병원으로 알려진 301병원에서 치료를 받은 일이 있었는데 세간에 알려지기로는 가중된 업무로 인해 위경련이 발생한 것으로 축소되었다고 합니다. 그리고 시진핑이 국가주석에 오르기 전인 2012년 9월에 2주일 동안이나 전혀 모습을 드러내지 않았는데 당시 미 국무부 장관이었던 힐러리 클린턴과 싱가포르 총리 등의 주요 인사 예방 및 주요 행사들이 특별한 이유 없이 돌연 취소되어 그의 신변 이상설이 제기된 적도 있다고 합니다. 우연인지 알 수 없지만 같은 시기인 2012년 9월 말에 당시 충칭시 당석이었던 보시라이가 전격 체포되는 사건이 발생하는데 시진핑을 못마땅히 여긴 조용캉을 포함한 보시라이 세력이 시진핑이 국가주석이 되기 전에 미리 제거하기 위해 암살을 시도한다는 첩보를 입수한 시진핑 측이 모든 일정을 취소하고 2주일 동안 은신한 것이라고 합니다. 이런 소문을 뒷받침하듯 2012년 12월 국가주석에 취임한 시진핑은 바로 이듬해인 2013년부터 왕치산을 중용하여 부패타파라는 이름으로 보시라이와 조용캉을 비롯한 장점인 세력을 철저히 숙청하는 작업에 들어간 것입니다. 그 이후에도 여러 차례 시진핑 주석에 대한 암살 시도가 있어 왔다고 하며 이에 불안감을 느낀 시진핑 주석은 2015년부터 자신이 참석하는 모든 회의에 비치된 음료를 마시지 않고
직접 준비한 것만 마시고 있으며 심지어 회의석상에 비치된 컵과 식기까지 모두 교체하여 사용한다고 합니다. 특히 최근 들어 시진핑 주석이 홍얼타이로 불리는 자신의 지지 기반이었던 혁명 2세대의 주역들을 차례로 숙청하고 있으며 더욱이 자신의 오른팔로 불리던 왕치산 국가부 주석에 대한 숙청 작업이 진행되고 있다는 소문까지 퍼지면서 5차 전체 회의를 코앞에 두고 있는 시진핑 주석의 신변의 불확실성이 더해지고 있는 형국입니다. 미국을 비롯한 외부 세계의 거센 압박뿐 아니라 중국 공산당 내부의 암투까지 심화되면서 이번 선종특구 40주년 기념식에 참석하여 기침 파문을 일으킨 시진핑 주석의 모습이 그처럼 피곤하게 보였나 봅니다. 오늘도 시청해주셔서 감사합니다.